우리 대한민국 평화가 가장 중요합니다. 지금 윤석열 후보께서는 선제 타격하겠다, 사드 추가 배치하겠다 하다가 마지막 토론회 때는 성인지 예산을 삭감하겠다고 했습니다. 그러면서 그 전에 그 예산을 국방 예산, 그러니까 무기 사고, 전쟁 준비한다는 뜻으로 들렸습니다. 우리가 지금 유럽에서 일어나는 가슴 아픈 일을 보고 있습니다. 평화가 가장 중요합니다. 이재명 후보 외교로, 실력으로 틀림없이 국민 여러분께 평화를 안겨드릴 겁니다. 꼭 투표 부탁드리겠습니다. 감사합니다.